బాసు నువ్వా? నీ పేరు ఆంధ్రదేశం అంతా మారు మోగిపోతుంది. నువ్వు కేడీలకు కేడీవని, సుప్రీం కేడీవని తెలిసి నీ దగ్గర శిష్యర్కం చేద్దామని. ఏంటి పాదాల దగ్గర నుంచి కాళ్ళు, కాళ్ళ దగ్గర నుంచి తొడలు, అక్కడి నుంచి చేతులు జేబుల దాకా వెళ్తున్నాయి, నొక్కేద్దామనా? హనుమంతుడి ముందు కుప్పిగంతులా కూసే సర్కార్గా వచ్చి నా హారం కాస్తా మేసేశా. నీ ముందు నేనెంత? నన్ను శిష్యురాలుగా చేర్చుకో బాసు, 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 బాసు. బచ్చి, నిన్ను మెచ్చి ఇచ్చా ఇంత చోటు. వచ్చేయి, నాతో వచ్చేయి. అయితే నేను నీకు నచ్చిన శుభ సందర్భంలో నీకు మంచి టిఫిన్ పెడతాను. బాసు, బిల్లు వచ్చేలాగా మనం ఆట ఆడుకుందామా? ఆట? చిచి, పట్టపగలు ఇంతమంది మధ్య జ్ఞాను బాబు, నాకు సిగ్గు. ఇప్పుడు నేనేమన్నాను బాబా? బొమ్మ బొరుస ఆడుకుందా అన్నాను, అంతేగా? బొమ్మ బొరుసా? మరి నేను ఇంకా అమ్మ నాన్న ఆట ఏమో అనుకున్నా. అయ్యా, అనుకుంటా. ఇదిగో, బొమ్మ పడితే నేను గెలిచినట్టు, బొరుసు పడితే నువ్వు గెలిచినట్టు. నువ్వు గెలిస్తే నేను ఈ చైన్ ఇచ్చేస్తాను. నువ్వు గెలిస్తే నేను ఈ చైన్ ఇచ్చేస్తాను. అయితే ఓ దెబ్బేనా? అమ్మా, బొమ్మ పడింది. ఆ గొలిస్తే ఇచ్చే. ఇది మా ఫ్యామిలీ కసక బాబు, మీరు భోంచేయండి. ఈసారి ఓడిపోతే ఏమిస్తావు? ఓడిపోవడమా? ఇదిగా అయితే వేస్తున్నా ఇంకో దెబ్బ. మళ్ళీ బొమ్మ పడింది. ఈ పర్సు నాది. ఇంకో చిన్న దెబ్బేనా? ఏముందని వేస్తావు? ఇంకో చిన్న దెబ్బ. ఇంకేం లేవా బాసు? ఇంకా ప్యాంటు చొక్కా ఓడదేసియాలి. పర్లేదులే బాసు, నీ దగ్గరున్నా ఓటే, నా దగ్గరున్నా ఓటే. సర్దుకుందాంలే. ఏమైంది? ఇందాక చేయి నాకేను కదా, నీచు కంపు కొడుతుంది. బాలేదనివే, బాత్రూమ్ వెళ్ళి శుభ్రం కడుక్కో. అలాగే నేను వెళ్తాను. ఇంకా నీకేదైనా కావాల్సి తెప్పించుకో, డబ్బులు నేస్తాలే. బాత్రూమ్ అడపక్కుంది. అలాగే నేను చూసుకెళ్తాను, నువ్వు తెప్పించుకో. బిల్లు సార్, డబ్బులు ఇస్తే. మా లేడీస్ బాత్రూమ్కి వెళ్ళారు, డబ్బు కంట్రోల్ అంతా ఆవిడే. లేడీసా? అంటే మీ ముందుకు వచ్చిన ఆవిడేనండి? అదేనో మా ఫ్యామిలీ. ఏం ఫ్యామిలీ సార్? ఆవిడ ఇందాకనే చేతులు మూతి కడుక్కుని హడావిడిగా బయట పరిగెత్తింది. బయటికి పరిగెత్తిందా? ఇటు బొమ్మ, ఇటు బొమ్మే. అమ్మ మంగళగిరి పిన్ని, నాకే టోకరా వేశావా? చెప్పాను కదయ్యా, పర్సు లేడీస్ దగ్గర ఉండిపోయిందని. నువ్వేమో ఆవిడ పారిపోయిందా? నువ్వు వెళ్ళి తీసుకురావా అక్కర్లేదా? నువ్వు కూడా దానిలో చెక్కేద్దామని ఏంటి? మనుషుల తర్వాత ఆ మాత్రం నమ్మకం. కృష్ణ